އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަސްލު މި ޕްރޮގްރާމްގަ ބައިވެރިވީ އަޅުގަނޑު އަނެއް ޝަހީނާގެ ވަރަށް ބައިވަރު އަނެއް ވީޑިއޯތަކާ އެއްޗެހި މި ފޭސްބުކުންނާ އެއްޗެހި ފެނި. ދެން ޕާސަނަލީ ވެސް ޝަހީނާއާ ބައްދަލުވެފަ ހުރީމަ އެއްކޮށް. ދެން އޭރުގަ ނޭނގެ މިހާ ޑިވެލޮޕް ވެގެން މި ހިސާބަށް ޝަހީނާގެ މަސައްކަތް އައިސް ހުރި ކަމެއް. އެހެންވީމަ ދެން އަނެއް މި ފޭސްބުކުން މި އެއްޗިތައް ފެނި އަޑުއިވެން ފެށީމަ، ވެފަ އޮއްވާ މި ދުޢާ ޕްރޮގްރާމްގެ ވާހަކަ މި އިވުނީ. އިވިގެން އަޅުގަނޑު ހިތަށް އެރީ އަސްލު އަޅުގަނޑުގެ މައިގަނޑު އަނެއް މަޤްޞަދަކީ މި ޕްރޮގްރާމްގެ ބައިވެރިވުމަކީ އަޅުގަނޑުގެ ސެލްފް ޑިވެލޮޕް ކުރަން، ދީނީ ގޮތުން އަޅުގަނޑު އަނެއް މިއަށްވުރެ ބޮޑަށް އެވެއާވުން. ދެން އަނެއް ވާހަކައަކީ މީހާ ޑިވެލޮޕްވެ ދީނީ ގޮތުން ޑިވެލޮޕް ވީމަ އެމީހާގެ ދެން ހުރި ކަންތައްތަކަކީ ފަސޭހަވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ޔަގީން ކުރެވޭތީ އެއްކޮށް އަޅުގަނޑު ހިތަށް އެރި މި ޕްރޮގްރާމް އަޖުމަ ބަލާލާށާ އެއްކޮށް ހަމަ ބައިވެރިވެލާނީ. ދެން އަނެއް ބައިވެރި ވެގެން ގޮސް މި ހިސާބަށް މި ޕްރޮގްރާމް ނިމިގެން އާއިރު އަޅުގަނޑަކީ އަޅުގަނޑުގެ ކުރީގެ ސެލްފަށްވުރެ ބޮޑަށް އަޅުގަނޑުގެ ހަމަ މި ވަރަށް ބޮޑަށް އަމިއްލަ ނަފްސަށް އިތުބާރު ކުރެވި، ﷲ މައްޗަށް އަޅުގަނޑުގެ އިތުބާރު ބޮޑުވެ، މި ކަންކަމާ ކުރިމަތި ލާއިރުގަ މި ކުރީގަ އަޅުގަނޑުމެންނަކީ ހަމަ އާއްމު ދިރިއުޅުމުގަ ކޮންމެ މީހަކީ ވެސް ވަރަށް ހަމަ އެއްކަލަ ބުނާހެން ދެން އިރުއެރީމަ ދެން މިވެނި ކަމެއް ކުރީމަ މިހެން ދެން ދިރިއުޅުމެއް ދާނެތާ ދުވަހަކު ދުވަހެއް އަންނަންޏާ. އެގޮތަށް ދާނެ. ދެން އެކަމު އަޅުގަނޑަކީ އަނެއްހެން ފެށުނީއްސުރެ ވެސް ވަރަށް ސިސްޓަމެޓިކްކޮށް އަސްލުގަ ހަމަ ދުވަހުގެ ޕްރޮގްރާމް ރާވާގެން އެހެން ކުރާ މީހެއް. އެހެން ނަމަވެސް އެއަށްވުރެސް ބޮޑަށް އަޅުގަނޑު މިއަށްވުރެ ބޮޑަށް ރަނގަޅުވާން ބޭނުން ވާތީވެ، މިއަށްވުރެ ރަނގަޅު ގޮތަކަށް މިކަންތައް ކުރަން ބޭނުން ވާތީވެ އަޅުގަނޑު ބައިވެރިވީ. ބައިވެރިވެގެން މި ހިސާބަށް އައިރުގަ އަޅުގަނޑަކީ ސެލްފް ވަރަށް ބޮޑަށް ޑިވެލޮޕް ވެއްޖެ. އަޅުގަނޑު ނަފްސު ވަރަށް ބޮޑަށް ޑިވެލޮޕް ވެއްޖެ. އެއީ ކުރީގަ އަޅުގަނޑުމެން ވެސް ހަމަ އަނެއް ކޮންމެ ކަމެއް ފޯ ގްރާންޓެޑް ނަގާލަން ވާހަކަ ދައްކާނެ ދޯ؟ ނޫނިޔާ އެކަމެއް ކުރިމަތިލާނެ. އެކަމް މިހާރު އަޅުގަނޑަށް ހަމަ އަޅުގަނޑުގެ ސެލްފް ކޮންޝަސް މައިންޑަކުން ހަމަ ކޮންމެ ކަމަކަށް ވެސް ވިސްނުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބިފަ އޮތީ. ވާހަކައަކީ އެގޮތަށް އަޅުގަނޑުގެ މައިންޑް ސެޓު ވެއްޖެ. އަނެއް ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑު މިހާރު ވިސްނާލާއިރުގަ ވިސްނާލަނީ އަޅުގަނޑުގެ ސެލްފް ކޮންޝަސް މައިންޑަކާ އެއްކޮށޭ. އެހެންވީމަ އެއްކަލަ ދިމާވާ ޕްރޮބްލަމްސްތައް ވެސް ދިމާވީމަ އެއަށް ޕޭޝަންސް ވުމާ، އެއަށް ކެތްތެރި ވުމާ، އެއަށް ކުރިމަތިލާއިރުގަ ދެން ހަދަންވީ ކޮން ގޮތަކަށްތޯ ކުރިމަތިލާންވީ އެހުރިހާ އެއްޗެއް އެއްކަލަ ވިސްނުމަކާ އެއްކޮށް އައިމަ ވަރަށް ބޮޑަށް އަނެއް ޑިވެލޮޕް ވެއްޖެ. ވަރަށް ބޮޑަށް ރަނގަޅު ވެއްޖެ. ދެން އަޅުގަނޑަށް މި ޕްރޮގްރާމުން ހާސިލްވި އަނެއް ކަމަކީ އަޅުގަނޑުގެ ދޫ ޒިކުރުގަ ވަރަށް ގިނަ ވަގުތު މިހާރު ހޭދަކުރެވޭ. އެއްކަލަ ބުނާހެން އަނެއް ސިކުނޑި ކަމަކަށް މި ބޭނުން ނުކުރާ ކޮންމެ ވަގުތަކީ އަޅުގަނޑު ހަމަ އެއްކަލަ ބުނާހެން ޒިކުރުގަ މި ދެމިގެން ހުރެވޭ ކަހަލަ ފުރުސަތެއް. ވާހަކައަކީ އެގޮތަށް އަޅުގަނޑުގެ މައިންޑް މިހާރު އެއްކަލަ ބުނާހެން އޮޓޯ ޕައިލަޓަށް ދެވޭ ކަހަލަ ހިސާބެއްގައި އުޅެނީ. އެހެންވީމަ ހަމަ މި ދަތުރު ކުރަމުން ދާއިރުގަވެސް ހަމަ ސައިކަލް މަތީގަ އިންނައިރުގަވެސް އަޅުގަނޑު ހަމަ ޒިކުރު ކުރަމުން އަނެކަތި ކުރަނީ. ދެން އަނެއް މި ކުޑަމީހާ ގޮވައިގެން ގޮސް މިހެން ކުޅިވަރު ކުޅެން ތަނެއްގަ އިންނައިރުގަވެސް އޭނަ އެއަށް ބަލަން އިންކަމުގަ ވިޔަސް ވާހަކައަކީ އަޅުގަނޑުގެ ސިކުނޑި އެހެން ކަމަކަށް ނުދާނެތާ. އެހެންވީމަ ދެން ހަމަ ވަރަށް ބޮޑަށް އެވަގުތުތައް ވެސް ބޭނުން ކުރެވެނީ ޒިކުރުގައި. ދެން އަނެއްކާ އަނެއް ދެން އޮތް ކަމަކީ އަޅުގަނޑަށް ވީގޮތަކީ އަޅުގަނޑު ކުރިން ބަލަމުން އައި އެއްކަލަ މި އެއްޗިހި ހަމަ ވަރަށް ބޮޑަށް ތަފާތު ވެއްޖެ. މިހާރު އަޅުގަނޑަށް ހަމަ މި ފޯނު ބަލާލިޔަސް ސްކްރޯލް ކޮށްލެވުނަސް މިހެން ބަލާލެވެނީ އެއްކަލަ ކޮންމެސް ކަހަލަ ދީނީ ނޫނިޔާމު ކޮންމެސް ކަހަލަ މި ވާހަކައަކީ ދީނީ ގޮތުން މީހާ ޑިވެލޮޕް ވާ ކަހަލަ ކޮންމެސް ވީޑިއޯއެއް އަސްލުގަ އިންޓްރެސްޓް ވަނީ ވެސް މިހާރު. އެހެންވީމަ އެވަގުތުތައް ވެސް މިހާރު ފައިދާ ހުރި ގޮތުގަ އެކަމުގަ ބޭނުން ކުރެވޭތީވެ ދެން ރަނގަޅު. ދެން އަޅުގަނޑުގެ މި ދުޢާ އަސްލުގަ މި މިސް އަސްލު އަޅުގަނޑުމެންނަށް އެމްފަސައިޒް ކުރި ވަރަށް އަސްލު ވޯކެއް ނުކުރެވޭ ހަމަ ބުނެވޭނީ. އެހެންވީމަ ދެން ކުރިއަށް އޮތް 3 މަހުގަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ބައިވެރިވެގެން އަޅުގަނޑު ދެން ޑިވެލޮޕް ކުރާނީ އެކަންތައް. އެހެންވީމަ ވަރަށް ބޮޑަށް މި ފުރުސަތުގަ މިސްއަށް އަޅުގަނޑުމެންނަށް ތި ދެއްވި ހުރިހާ އިރުޝާދަކާ ދެއްވި ހުރިހާ އަނެއް ލެސަންސް މި ފިލާވަޅުތަކުން ދެއްވި ހުރިހާ މި އަނެއް އިބްރަތްތަކާ ހުރިހާ އެއްޗަކީ ވަރަށް މި ބޭނުންތެރި އެއްޗެއް ކަމުގަ ފާހަގަވީ ހަމަ. އެހެން މިސްއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑަށް އަނެއް މި އެހެން ކުދިންނަށް ވެސް ބުނެލަން ބޭނުންވަނީ އަސްލު މީ ހަމަ ފައިދާ ހުރި ޕްރޮގްރާމެކޭ. އަޅުގަނޑުމެން 500 ރުފިޔާ މަހެއްގެ މައްޗަށް ވަރަށް ބޭކާރު ގޮތްގޮތުގަ ބޭނުން ކުރަން. އެހެންވެ އޭގެ ބަދަލުގަ މި 500 ރުފިޔާއަކީ މީހާޔަށް އަންނަ މިކަހަލަ ރަނގަޅު ބަދަލުތަކެއް އަންނަ ޕްރޮގްރާމެއްކަން އަޅުގަނޑަށް ޔަގީން ވީމަ ހަމަ އެހެން ކުދިންނަށް ވެސް އެހެން މީހުންނަށް ވެސް އިރުޝާދު ކޮށްލަން ހަމަ މި ޕްރޮގްރާމް ހަމަ އަނެއް އަޖުމަ ބަލާލަން ވިޔަސް ހަމަ ބައިވެރިވުމަކީ ހަމަ ވަރަށް ބުއްދިވެރި ކަމެކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިސް. ވަރަށް ހެޔޮ ބަދަލުތަކެއް އައިކަން މިސް ވަރަށް ހަމަ އުފާވެއްޖެ. އެއީ ފުރަތަމަ ބައިވެރިވެގެން އުޅުނުއިރު އެއްދުވަހު މުނިޝާ ބުނެލި ކަންނޭނގެ ތިމަންނަގެ ރައްޓެހިން ބުނޭ ކަލޭން ހަމަ ދުޢާ ކުރަން ނޭނގޭތީ ހެއްޔޭ ތި ދުޢާ ޕްރޮގްރާމުގަ ބައިވެރި ވަނީ ދޯ؟ ދެން ހަމަ އަޅުގަނޑުގެ ރިލޭޓިވްސް ވެސް ހަމަ ބުނޭ ހަމަ ބުނޭ ކީއްކުރަން ބައިވެރިވެގެން އުޅޭ އެއްޗެއް ހޭ ދެން ނޭނގޭ ހޭ ދުޢާ ކުރަން. ހަމަ ފްރޭންކްލީ ބުނަންޏާ ހަމަ ދުޢާ ކުރާކަށް ނޭނގެ. ހަމަ އޭގެ ހަމަ ކިރިޔާވެސް އެއްޗެއް ހަމަ މި އެނގުނީ ހަމަ ވާހަކަ އިނގެންވީ ރަނގަޅު ގޮތަށް މި އެނގުނީ ހަމަ އަދި. އާދެ، ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.